ท้ นากูพังเบิด สอดไปฮอดพู้น มันขุดน่ะ แต่ละปีนี่ต้องได้ปาดกันแท้นาใหม่เบิดกู พู้นน่ะ บางคนมาหาขุดปูได้เป็นฮูเบิดเลย อี๋ มันนี่ บ่ได้ บ่ได้ ปีนี้ต้องเฮ็ดใหม่แล้ว กูสิปักป้ายมื้อนี้ ห้ามผู้ใดมาขุดทั้งนั้นเลย โดยเฉพาะบักห่าต้อม ลักนี่แต่กันขุดแล้วมันถมกูบ่ว่าเด้ เป็นฮูสอดไปพู้นเบิด ผีปะนี่ เอ้า เอานี่วะ มองนี่เลย เฮ้ย ภาษาปูกินยากถึง มากินปูสิเอ้ย เด็ก ตอนเด็กน้อยนะกูปลุกคือไก่ดิปูเลย กูย่างปลุกเลย เห็นว่ากูพามึงมา มันเลยย้อนว่า ได้ปูละ 4 กิโลนะ อ๋อ ให้บ่แม่นผมหมานบ่ ฮะ ผมหมาน หมานดอก มึงก็บ่เอาของมา ผมติปมาเลยน่ะ ติปดิ กินพร้อมกินเลยไหม มึงจะยัดใส่เข่าเลยดิ ยัดใส่เข่าเลย พาลังสิเฮ้ย เอาละ เบิ่งนี่นะ ภาษาปูที่มันยาก เบิ่ง ขุดเบิ่ง ตรงนี้เด้อ ไอ้ ฮูปูเป็นจังไดวะ กูบ่เห็นโดนแล้ว กูเคยเห็นฮูบึ้งนะ ฮูบึ้ง ฮูใหญ่ๆ มีขนติดไว้นะ นี่ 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 นี่บ่ นี่นะ ปลาดิเสียจกเลยนะ เป็นไหนล่ะ เออ หาบ่แม่นปูบ่อยู่ดอก โอ้ย จักหลอกจะแหลกมึงนี่ เฮ้ย หามื้ออื่น เห็นไหม นี่ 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 ไอ้ ฮะ นั่น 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 มึงไปซี้มั่วทั่วเลย คณะเขาเจิญมาแล้ว มื้อนี้นะ ฮูนี่ไงนะ เบิ่งฮูนี่นะ เซียนปู ถามจึกฮอดเลย แม่นอยู่บ่ แม่น จึก จับหางมัน เสียงหมูบ่ หมู ไปตัวจกจกจก ไม่ ไอ้ เนี่ย จกจกจก จกจกยังบ่ กูแต่พ่อแล้วก็ว่าปูตัวนี้ยังน้อย บักต้อม ฝ่ามือมันเลย บักต้อม ไม่ยัง มึงเฮ็ดหยัง ให้อยู่หากินเด้อ ขุดปู มึงมาปูกระแทกหน้ากูอีกแล้ว ไม่ยัง ไอ้ไก่มึงก็มาก้นเป็นฮูเบิดของกู ก้นแล้วเป็นหยัง มันเป็นหยัง มันสอดไปฮอดกูน่ะ มึงก้นแล้วมึงก็บ่ถม ทอดกับป้าน เอาทอดกับหน้าเจ้า มึงเห็นบ่ป้าย มึงเห็นบ่ ฮะ มึงมาติไป ป้ายเขียนว่าไง ห้ามจับปู มึงก็บ่อ่าน ข่อยมักจก ข่อยจก ข่อยบ่ได้จับ มึงมาเบิ่งติไป เบิ่งแล้วป้ายเขียนว่าไง ห้ามจับปู นั่น นี่จกปู อุ้ย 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 บักห่าเอ้ย เขาจก อันเดียวกันนั่นแหละ มึงเรียน ป.ไหน ป.5 ป.5 นี่ ป.5 เหมือนกัน อ่าน ห้ามจับปู น่ะ นี่ก็จก จกบ่อ่ะ เออ ซ้ ำ เขาผิดตรงไหน เขาเขียนว่าห้ามจับปู ข่อยจกเนาะ ข่อยจกเนาะ ลูกน้องเนาะ เขาก็ได้อยู่แล้ว เออ ไม่ได้ จก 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 แม่นความมันอีหลีว่ะ เออ ห้ามเลย เสียรูปบักห่านี่อีกแล้ว คนคือยังได้หน้ากว้างหน้าใหญ่ เขียนว่าห้ามจับปูก็ถืก เดี๋ยวนี้จก เอา แม่นซาด ก็กระซาดบ่ขนาดเจ้าเนาะ ก็แซวมัน